హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక ఓల్డ్ గోండి సాంగ్ ఉంటుంది. ఎక్సలెంట్ వచ్చింది, లవ్ సాంగ్. సో మీకు అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో ఇంకా కొత్త వాళ్ళు చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఈరోజు కొంచెం గొంతు వెరైటీగా ఉంది, ఏమనుకోకుండా అడ్జస్ట్ చేసుకోండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. ಕಡ್ದೆ ಮುನ್ನೆ ದಿಸ ಪೇಡಿ ಬಾರಿ ಆಡಿಕಿಂತಿ కింతి రోనే నవ ఒక పెడి పొరలు పాడికి ఒక దిశ పేడి జోపెనా కేవాయో. సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం 1 by 1 ఫోటోస్ యాడ్ చేద్దాం. దానికోసం ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో మొత్తానికి 1 by 1 చివరి వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో 1 by 1 చివరి వరకు ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం దీనికి 1 by 1 ఫొటోస్ సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 1 2 3 4 5 6 మొత్తం 6 ఫొటోస్ ఉంటాయి. సో మీరు స్కిప్ చేస్తే మీకు అర్థం కాదు. స్కిప్ చేయకుండా వీడియోని చూడండి, అప్పుడే క్లియర్గా అర్థమవుతుంది, లేకపోతే కన్ఫ్యూజ్ అవుతారు. సో 1 by 1 మొత్తానికి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో ముందుగా ఏం చేద్దామంటే, ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని టచ్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో ఉంది కదా, ఫస్ట్ ఫోటో లాంగ్ ఫోటో, దీన్ని పేస్ట్ చేసుకోండి. సో ఇవి ఒక ఫోటో తర్వాత ఇంకో లాస్ట్లో ఒక ఫోటో ఉంటుంది. లాస్ట్ ఇక్కడ 18 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో అండ్ ఈ ఫోటో 2 ఫొటోస్ మాత్రమే యాడ్ చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో పేస్ట్ చేసి మళ్ళీ ఇంకో ఫోటో 2 ఫొటోస్ పేస్ట్ చేసుకోండి. సో 1 2 3 4 5 6 ఫొటోస్ వదిలేసి మళ్ళీ ఏం చేస్తారంటే ఇటు లాస్ట్గా ఉంటాయి. సో లాస్ట్గా ఉంటాయి ఫ్రెండ్స్, ఆ ఫొటోస్ని యాడ్ చేసుకోండి. సో ఈ ఫొటోస్ ఇక్కడ నుంచి 2 ఫొటోస్ యాడ్ చేసుకోండి. 2 ఫొటోస్ ఇక్కడ 16 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర 2 ఫొటోస్, మళ్ళీ మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ దీన్ని కూడా యాడ్ చేసుకోండి. 3 ఫొటోస్, ఇక్కడ 3 ఫొటోస్ యాడ్ చేసుకోండి. 3 ఫొటోస్ యాడ్ చేసి మళ్ళీ ఇక్కడ 2 ఫొటోస్. సో 2 ఫొటోస్ యాడ్ చేసుకోండి ఇక్కడ. కంప్లీట్ చేసుకోండి. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో అయింది కదా, థర్డ్ ఫోటోని టాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ 1 by 1 ప్రాసెస్ చెప్తా, సేమ్ ఫాలో అవ్వండి. ఇప్పుడు యాడ్ చేసుకున్నాం కదా 2 ఫొటోస్, ఆ 2 ఫొటోస్ తర్వాత 2 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర 2 ఫొటోస్ని యాడ్ చేసుకోండి. 2 ఫొటోస్ ఇక్కడ మళ్ళీ 1 2 3 ఫొటోస్ అండ్ ఇంకొకటి 4 ఫొటోస్ వదిలేసి మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోండి. మళ్ళీ 4 ఫొటోస్ వదిలేసి మళ్ళీ 2 ఫొటోస్
4 ఫొటోస్ వదిలేసి 2 ఫొటోస్, 4 ఫొటోస్ వదిలేసి 2 ఫొటోస్, ఇలా కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. 4 ఫొటోస్ వదిలేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. 4 ఫొటోస్ వదిలేసి ఇక్కడ మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో మొత్తం కంప్లీట్గా ఎక్కడ వరకు ఉంటుందంటే ఇక్కడ వరకు యాడ్ చేసుకోండి, ఈ ఫొటోస్ వరకు. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 3వ ఫోటో అయింది కదా, 4వ ఫోటో. దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఇప్పుడు యాడ్ చేసుకున్న 2 ఫొటోస్ వదిలేసి సో ఇప్పుడు ఈ ఫొటోస్ యాడ్ చేసుకున్నాం కదా, ఆ 2 ఫొటోస్ వదిలేసి ఇప్పుడు 6 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర నుంచి 3 ఫొటోస్ యాడ్ చేసుకోవాలి. 3 ఫొటోస్. సో 3 ఫొటోస్ యాడ్ చేసుకోండి. ఇలా 3 ఫొటోస్ యాడ్ చేసి మళ్ళీ 3 ఫొటోస్ వదిలేసేయండి. 3 ఫొటోస్ వదిలేసి మళ్ళీ 3 ఫొటోస్. సో ఇలా కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్. ఇలాగే 3 ఫొటోస్ వదిలేసి 3 ఫొటోస్ పేస్ట్ చేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి, 3 ఫొటోస్ని పేస్ట్ చేసుకోవాలి. ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో మొత్తానికి ఇక్కడ వరకు ఈ ఫొటోస్ వరకు యాడ్ చేసుకోండి. 15 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫొటోస్ వరకు యాడ్ చేసి సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఫోటో 5వ ఫోటో. సో 5వ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఇప్పుడు మధ్యలో ఒక్కొక్క ఫోటో ఉంటుంది. సో ఈ ఫోటో 4 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర పేస్ట్. ఈ ఒక ఫోటోని పేస్ట్ చేసుకోండి. మళ్ళీ మధ్యలో 1 2 3 4 5 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. మళ్ళీ 5 ఫొటోస్ సేమ్ 5 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది కూడా సేమ్ ప్రాసెస్. 5 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది కూడా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇక్కడ వరకు కంప్లీట్గా యాడ్ చేసి మళ్ళీ ఇక్కడ 2 ఫొటోస్ యాడ్ చేసుకున్నాం కదా, ఇప్పుడు ఇది కూడా ఆల్రెడీ అయిపోయింది. సో ఇక్కడ లాస్ట్కి ఒక ఫోటో ఉంటుంది, దీన్ని పేస్ట్ చేసుకోండి. సో కంప్లీట్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.